เวรบ้านเมืองได้ ภัยแต่งสร้างมันหากลางบังเกิดมีมา มีเตวดาผีเสือยักขะกุมภัณฑากันตำปาหากฮักษา เป๋นตี้อยู่แห่งพญาธัมมิกราชา อันจะเกิดมาปายหน้าจะแลว่าอั้น อันผู้ข้านั้นจักไปหั้นก็บ่มีแลนา ส่วนว่าสองลา ปี้น้องก็มาแป๋งแห่งห้องเฮือนต๋นอยู่ในห้องหนตี้นั้นว่าอั้น ในกาละนั้นเป๋นวันเดือนเพ็ญ รุ่งแจ้งโสภาแสงอรุณาขึ้นมายามเจ๊า พระปัจเจกพุทธเจ้าก็โคจรเอาเข้าบิณฑบาตในคฤหาสน์สองลา เขาก็เอาข้าวมาใส่บาตร ก็มาอังคาสโดยผ้าและของตานแก่พระปัจเจกโพธิญาณอันเป๋นปุพการีมาแต่ก่อน บ่หื้อได้หย่อนตั้งตาน ก็ตั้งปณิธานใจ๋ใฝ่ว่าขอได้สุขสามประก๋าน ขอหื้อสุขสำราญ ทุกเมื่อแลว่าอั้น ในตี้นั้นพระปัจเจกเจ้าก็อนุโมทนาว่า กำผาถนาอันนั้นจุ่งอุดมสมฤทธี มวลละมวลปำเป็งเต๋มงามดี เหมือนดีเตปุณณมีเดือนเพ็ญจัดแลนา พระปัจเจกพุทธาเสี้ยงกิจจาเมี้ยนแล้ว ก็กาดแคล้วไปสู่ยังตี้อยู่ธรรมสันตะคุหา ดังอั้นข้าวของสัมปตินั้นก็เกิดหั้นยังใหญ่หลายหลากมีมวลมากนานา ราตริยากลางคืนมายามบ่ายเตวดาตังหลาย อันยังใหญ่พร้อมผีเสื้อยักษ์กันตำปาตังหลาย ก็มาโขดย้ายอุ้มเอาเจ้าตังสองสยองขึ้นสู่ผาสาท เป๋นพญาจักรวรรดิราชธัมมิกราชา ก็มีวันนั้นแลนา ดูกรา โกฏัญญา ตั้งแต่กาละนั้นไป ไปนานับอันว่าหลายอสงไขยถัดนั้นไป มีกัปอันนึ่งจื้อว่าอุปราชกัปก็บังเกิดมีมา อัฏฐะ ในกาเลกาละนั้น เอกาปุคคโล ยังมีปุคคละผู้นึ่งบำเพ็ญกุศลบุญตานจุประก๋านแก่พระปัจเจกเจ้า มีประมาณเต้าใด 175,000 โกฏิก็มีแล จายผู้นั้นเกิดมาเป๋นลูกเศรษฐี ปรากฏจื้อว่ามีปัตตานิฆะ เหตุว่าประสูติจากต๊องแม่เอาตี๋นแผ่ออกมาบังเกิด จึงมีนามว่าก่อนว่าปัตตานิฆะนั้นก่อนล้ำเปิง หันยังจาติสารัญญาณอันเนิ่นนานได้แสนมหากัป จายผู้นั้นก็ล้ำเปิงว่า กูเกิดมาในภวชาติปายหลัง กูก็ยังได้เป๋นเต้าพญา บ่อาจสังขยานับอันได้ หลังจากนั้นไส้มันก็ได้เกิดเป๋นสัตว์ติรัจฉานมากนัก บ่อาจจักนับได้แลนา ว่าลางจาติก่อนได้เกิดเอาก๋ำเนิดในขกุลตุ๊กข์ไร้เข็ญใจ๋ ก๋านจุติตายไปเสวยสุขก็มีมาก อันตุ๊กข์ยากก็มีหลาย ตุ๊กข์ในเมืองคนแสนปี๋บ่เต้า ตุ๊กขะลีอันจักมีในนรกยามเดียวแล หิโดยมีแต๊แล อันตุ๊กแก่ในนรกนั้นเป๋นอันนักยิ่ง บ่มีสิ่งอื่นใดเปรียบได้ ต๋นกูนี้ไส้ก็จักได้ตนเตียวไปมาใจ๊ใจ๊ หาตี้สุดบ่ได้ อันจาอันทะในกาละนั้น ยังมีพระปัจเจกพุทธเจ้าต๋นนึ่ง อาศัยเซิ่งอันเป๋นตี้บาทในกาวาสเฮือนเศรษฐี ว่าอันเศรษฐีผู้เป๋นป้อก็หื้อข้าวน้ำโภชนะอาหารถวายเป๋นตานแก่พระปัจเจกพุทธเจ้า ใจ๋ผู้นั้นเต้าคะนิงใจ๋ ว่าอันกิริยากูได้คือโภชนะตางวัตถาผ้าผ่อนต้อนสบาย ก็กระตำไปมีมากนัก ก็ยังบ่มากเป๋นสุขมั่นเตี้ยงสังสักอัน จามากูจักปู๋จาพระปัจเจกพุทธเจ้า มันก็สว่างลูกเต้าและภริยา คือแก่ญาติโยมว่า เน ปุคคลขอตั๋วมันหนอ ก็เผาต๋นเป๋นตานแก่พระพุทธปัจเจกเจ้าก็มีแล ตะโต อิสิติโส อสังขยาติสันตา สาหัสสะมัจจังกะละกัมโป อาโหสิ ดูกราโกฏัญญะ ตั้งแต่กาละอัน จายนั้นเผาตั๋วปู๋จานับนานมาได้ ได้ 80 อสังไขยกัปปะถัดนั้นมา จังกะละกับบังเกิดมีมา จายผู้นั้นก็ได้มาเกิดแถม ก็มีจื้อว่านิทามติ ในวันเกิดมา นางผู้เป๋นแม่สายยาหลับบ่ตื่น กะจังฝัน จายผู้นั้นก็เกิดออกมา นางมารดาจึงฮู้ปายหลังก็มีแลว่าอั้น ในกาละนั้นจายน้อยมันห่อนก๋อยลำเปิงดูยังสังขาราจิตตสรัญญาจาติก่อนอันต๋น ห่อนเกิดมาในไตรลักษณะ เป๋นอนิจจัง ทุกขัง อนัตตา เป๋นอันหาเขาเจ้าของบ่ได้ ลางตี้นั้นไส้ ก็เอาก๋ำเนิดปามาเกิดในโลกา เป๋นสัตว์นานาก็มีมาก ลางตี้หากเกิดเป๋นมนุษย์ เกิดมาเป๋นเตวบุตรเตวดา บนฟากฟ้า ลางตี้ก็บังเกิดเอาก๋ำเนิดในอบาย เป๋นอสุรกายเปรตใหญ่ หาสุขบ่ได้แต๊แลนา ส่วนอันว่า อบายตังสี่เกิดในตี้ใดนั้นจา หากมี หากบ่มีอันใดมาแต่งไว้ มันเกิดมีแต่ได้กิเลสตัณหาปัญหาลอยอาทิตย์จ่องหอย ในสลายตนะตังหกหันมาตกแต่งแป๋งไว้ คือมีได้แก่คนตังหลายอันเวียนต๋ายเวียนเกิดเอาก๋ำเนิดไปมา จายผู้นั้นนา ก็มาลำเปิงไปไปนาว่า ต๋นกูอย่าอาลัยใจ๋ของอันแต่งต้องโดยอินทรีย์ จีวิตแห่งอัตตากูจักมาตัดเสีย ยังราคะตัณหาโทสะโมหะมานะทิฏฐิ คือได้เถิงสุขดีเตี้ยงเต้าปาต๋น เข้าสู่นิรพานอันสุขสำราญ หาทุกขะ ชราเปียธิมรณะบ่ได้ พิจารณาไปใจ๊ใจ๋ บ่ปงวางลวดสว่างละไว้ยังโลกแก่นไท้ และภริยาสัมปตินานาละไว้ ก็หนีเข้าป่าไม้หิมพานต์ ลำเปิงเถิงสังขารไปใจ๊ใจ๋ บำเพ็งได้ยังวิปัสสนา ตราบตอนเต้าอายุแห่งต๋น กั๋นจุติต๋ายจากเมืองคน ก็นำต๋นไปเกิดในพรหมโลกไปบนก็มีแล ดูกราโกฏัญญาเถรเจ้า ตังแรกเป๋นเก๊าแต่กัปอันจื้อมาจังกะละกัป ก็อันนับได้ 12 อสงไขย อันมีจื้อว่านิราวาตะแลว่าอั้น จายผู้นั้น ได้เป๋นลูกพญาต๋นนึ่ง จื้อว่าวุฒิปุตตะกุมารว่าอั้น อันเกิดมานั้น ส่วนอันว่าเข้าของสัมปติเงินคำ แก้วแหวนแสนสิ่ง อำภาระนายิ่งตังหลาย ก็หากใหญ่มีมาก หาตี้หากจักเปรียบเตียมบ่ได้ หัวเมืองเหนือใต้ น้อมขาบสมภารเอาปัณณกั๋นปอลอย มาถวายไหว้แก่พระราชา วุฒิปุตตะกุมาร พระผู้บานต๋นป้อ หากลูกน้อยนอกแห่งต๋นมากนัก ก็จึงจักหานางกัญญา อันโสภาเลิศแล้วมาเป๋นนางแก้วปริวารแลนา ส่วนกุมารผู้นั้นก็มาลำเปิงว่า กูได้มาเสวยสุขและตุ๊กข์นี้นับดูถี่ แต่หลายอสงไขยเต้า ลำเปิงไปใจ๊ใจ๋ บอกแก่ป้อไท้แห่งต๋นว่า นางกัญญาตังหลาย จงได้ผันผายคืนสู่ในตี้อยู่แห่งต๋นเสียเต๊อะ ว่าอั้น อันว่านางตังหลายนั้นก็บ่หนีไปไหน ในจาติใดก็ซ้ำมีมาแถมเล่า มีมากกว่าเก่าแต๊แลนา เจ้าก็มาคะนิงใจ๋ว่า กูเกิดมาจาตินี้ก็หาสุขบ่ได้ ลำเปิงอยู่ใจ๊ใจ๋ไปมา อันกูนาจักอดกั้นข้าวตราบตอนเต้าเสี้ยงจีวิตอัตตา คือได้มรณะต๋ายไปแล ว่าอั้น กุมารนั้นก็บ่เอาสังสักอัน นางตังหลายฝูงนั้นจึงถามว่า โพมาริสา ดูกราเจ้า ต๋นหาตุ๊กข์บ่ได้ตวง อันว่า หน่อไท้สังบ่กิ๋นโภชนะอันจะใจ๊ ผู้นั้นก็กล่าวว่า ดูกรานางตังหลาย ต๋นกูนั้นหมายสมาทานเอาเนจศีลแล ว่าอั้น นางตังหลายนั้นจึงถามว่า กิริยาสมาทานเอาศีลนั้นนา จะเกิดมีประโยชน์อันใดนั้นจา ดูกรานางตังหลาย เกยกูเกิดมาในจาตินี้หาสุขบ่ได้ กูจักเอาศีลคือได้เถิงสุขไปนาจะแลนา อันทะ ในกาละนั้นนางตังสองก็กล่าวว่า ดูกรา เจ้าต๋นหาตุ๊กข์บ่ได้ อันว่าเจ้าหน่อไท้เกิดมาในภาวะอันนี้ อายุแห่งเจ้าก็ได้ 60,000 คน ย้อนยื่นเกินกิ๋นยังข้าวน้ำเสียสักกำบ่ได้ อันจากุมารผู้นั้นจึงกล่าวว่า ภัทเท ดูกรา นางตังหลาย สุขอันมีในนี้หลายปานนี้ สุขนี้แล้วแลกา อันว่าฮักษาศีลนั้น กันว่าเกิดมาไปปายหน้า จักมีสุขยิ่งกว่านี้ปันเต้าแสนเต้าแล ว่าอั้น นางตังหลายอันมาแต่ติสานุติสา ก็เอากั๋นมาฮักษาศีลภาวนาเสี้ยงจุคนคนก็มีแลนา กันว่าเขาฝูงนั้น กากาจากเมืองคนก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์เตวโลกจุคนคนแล ดูกรา โกฏัญญา ตั้งแต่นิลาวันตะกัปนั้นบ่เสสา มีสุนทรากัปมาบังเกิด กั๋นได้ก๋ำเนิดเกิดมาคนก็มีอายุได้ล้านปี๋เป๋นขนาด เป๋นว่า วุฒิภูตราชก็ได้เอาเกิดมาเป๋นลูกพราหมณ์ มีตั๋วต๋นเฮางามนี้เล่า ยามเมื่อเจ้าได้เกิดมา ส่วนว่าคนและสัตว์นานา อันเป๋นสันตุก็มุตุกุณาฮักแปงเซิ่งกั๋นไปมา เหตุนั้นญาติกาตังหลายจึงตั้งจื้อหมายว่าวิสุทธามิตรกุมาร เจ้าก็มาพิจารณาญาณแถมเล่า กั๋นกูกิ๋นฐานาน้ำนมแม่ ก็จักบังเกิดแต่มูลตาเลกะอาจม คือแม่อุดม ได้ตุ๊กข์ยากกูก็หากจักเป๋นกรรมบ่ดีไปไปหน้า อันว่ากูอย่าว่า จะกิ๋นนมแม่นั้นเตอ ว่าอั้น กุมารผู้นั้นก็ลวดบ่กิ๋นก็มีแลนา ส่วนนางมาตาผู้เป๋นแม่จึงกล่าวแก่ลูกแห่งต๋น ว่า ตาตาดูราเจ้าลูกฮักแก่แม่เขย อันเจ้าผู้เป๋นลูกแต่เกิดมาบ่เกยกิ๋นนม อันจาติยามนั้นปุตตาอ่อนน้อย ก็กล่าวถ้อยเจียรจาก็กล่าวว่า อัมมา ข้าแด่มารดาแม่เจ้า ผิว่าลูกเต้ากิ๋นนมดังอั้น ข้าผู้ลูกนั้นก็จักเป๋นมุตตาคุตะอาจมแห่งข้า หื้อแม่ก้อยทาจำระปันติบาต อุปถากบาปกรรมมีนั้นก็ข้าเกิดแต๊ดินเล บ่เป๋นตางดีไปไปหน้า คือได้เถิงฟากฟ้านิรพาน อันดับสงสารกาจากญาติจาราเปียธิมรณามากมวลมี นิพพานังปรมังสุขัง เป๋นสุขอันประเสริฐยิ่งนักแล ว่าอั้น เหตุอันนั้นลูกบ่มีพโยจนาอันจักอยู่ในวัฏสงสารไปหน้า อันลูกข้าจึงบ่กิ๋นนมก็เปื้ออั้นแลนา เน ทิตัง ขิญญา สังวรรณนาวิเศษจาของเขตปันธมมุนี ผูกถ้วนห้า ก็บังคมสมเร็จเสน่ห์ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม ปฐมมูลมุนี มูลบ่มี มูลีบ่เกิด ผูกถ้วนห้า ทำนองแบบเบ้าโบราณล้านนา ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย บ่าเหลียวผ่อเวลาก็ยังมีเวลาเหลืออยู่นักหลายปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ว่าในธรรมปฐมมูล มูลี มูลบ่มี มูลีบ่เกิด ผูกถ้วนห้านี้ เปิ้นได้กล่าวเถิงอะหยัง ในเรื่องเล่าเป๋นจาใด ก็จะได้อู้จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง กั๋นว่าลูกตังสองแห่งพระปัจเจกพุทธเจ้า ก็ได้มาปริเวทนาร้องร่ำไห้หาป้อหาแม่อยู่อย่างอั้น ก็เลยได้ พระปัจเจกพุทธเจ้าต๋นแม่นี่ ก็ได้มาแผ่เมตต๋า กั๋นว่าเข้าไปหาลูกของตั๋วเก่าแล้ว กำอันโศกอันเศร้าตี้มีน้อยนึ่งก็จักทวีคูณ หื้อได้มากกว่าเก่าร้อยเต้าปันเต้า ก็คือว่าสองเฮานี้จะเยียะจาใดหื้อลูกได้หายเวทนา หายกึ๊ดหาเฮา ก็ว่าเฮาสมควรตี้จะไปแสวงหายังตี้อยู่อันสำราญบานใจ๋ ก็เลยปากั๋นเดินไปเถิงฝั่งแม่น้ำคงคา ยามนั้นเขาตังสองนี่ก็ไปหันว่า เนาะ ไปหัน ลูกตังสองคนนี่ก็ไปหันเนาะ ไปหันแล้วนี่ ก็เลยว่าไปหันใส่ปราสาทหลังใหม่ ก็บ่ฮู้ว่าเป๋นบ้านใดเมืองใด ก็เลยถามคนตังหลายว่า ปราสาทใหม่ตี้อยู่ตรงข้ามกับฝั่งน้ำคงคานั้นนี่ จะเป๋นปราสาทของใผ เป๋นบ้านในเมืองใด มีจื้อว่าอะหยัง ก็เลยได้กำตอบว่า เออ ปราสาทหลังนี้นี่ ผีเตวบุตรเตวดา ผีเสื้อ ยักขะ กุมภัณฑ์ กันทัพพยักษ์ตังหลาย ได้สร้างไว้แล้วปากั๋นฮักษาอยู่ ฮักษาเปื้ออะหยัง เปื้อหื้อเป๋นตี้อยู่แห่งพญาธรรมิกราชา อันจักเกิดมาในโลกปายหน้า ดังอั้นแล้วนี่ สองเขานั้นก็เลยแป๋งเฮือนแป๋งตูบอยู่หั้น เนาะ บ่ได้อยู่ในปราสาท ก็แป๋งเฮือนแป๋งตูบ แป๋งห้องแป๋งหออยู่ในบริเวณนั้น ในวันนั้นก็เป๋นวันเดือนเป็ง รุ่งเจ๊ามานี่ พระปัจเจกพุทธเจ้านี่ก็จะได้ออกเดินมาเอาข้าวบิณฑบาต เขาตังสองคนก็อังคาสราธนา ได้เอาข้าวน้ำโภชนะอาหารมาใส่บาตรหื้อพระปัจเจกพุทธเจ้า ซึ่งเป๋นบุพการี หรือว่าเป๋นป้อเป๋นแม่ของตั๋วเก่ามาตั้งแต่ก๋านก่อน เปื้อตี้บ่ได้หื้อหย่อนตังตาน ก๋านตั้งกำปรารถนาว่าขอหื้อเถิงสุขสามประก๋านเนาะ หื้อได้มีความสุขสำราญตุ๊กเมื่อ เพราะฉะนั้นนี่ ศรัทธาญาติโยม เฮาได้หื้อตานก็มีความปรารถนาหื้อเถิงสุขสามประก๋านเนาะ หื้อเถิงสุขสามประก๋าน กั๋นว่าเถิงสุขสามประก๋านแล้ว ก็คือว่าสุขในเมืองฟ้าเมืองคน สุขในแหล่งหล้ามหาเนรปาน นี่คือสุขสามประก๋านตี้ได้ปรารถนา ตี้นั้นพระปัจเจกพุทธเจ้าก็มากล่าวอนุโมทนาว่ากำปรารถนาอันนั้นก็จักสมฤทธีบัวละมวล บำเพ็งเต๋มดีเหมือนดังพระจันทร์เพ็งในวันขึ้น 15 ค่ำ หลังจากนั้นพระปัจเจกพุทธเจ้าได้เสร็จภัตกิจเรียบร้อยแล้วก็ปิ๊กคืนไปสู่ยังถ้ำสัตบัญคูหา เมื่อปิ๊กไปแล้วนี่ ข้าวของสัมปติตังหลายก็เกิดมีในบ้านในจองของสองคนปี้น้อง หลังจากนั้นมายามก๋างคืน เตี้ยงคืนมาเตวดาคันธัพพะผีเสื้อยักษ์ตังหลายก็มาอุ้มเอาเจ้าตังสองนั้นขึ้นไปอยู่ในปราสาท เป๋นพญาจักรวรรดิราชราชา หลังจากนั้นมาในกาละนั้นแผ่นดินหรือว่าอสงไขยก็เปลี่ยนขึ้นมาแถมหลายอสงไขย ก็เป๋นกัปกัปนึ่งจื้อว่าอุปลักกัปบังเกิดมีมา ในอุปลักกัปนั้นนี่ ยังมีบุคคลผู้นึ่งบำเพ็ญกุศลบุญตาน แก่พระปัจเจกพุทธเจ้ามีประมาณว่าได้700,000 เนาะ 175,000 โกฏิ จายผู้นั้นเกิดมาก็เป๋นลูกของเศรษฐี ปรากฏจื้อว่าปาตนิคะ เหตุว่าประสูติจากต๊องแม่เอาตี๋นออกมาก่อน ก็เลยใส่จื้อว่าปาตนิคะ คือเอาตี๋นออกมาก่อน ก็มาล่ำเปิงเถิงจาติสรัญญาณว่าเฮาเกิดมานี่นานได้แสนมหากัป จายผู้นั้นก็มาล่ำเปิงว่าเกิดในขกูลภาวะปายหลัง ก็ยังได้เป๋นเต๊าพญาสังขยานับบ่ได้ ลางเตื้อก็ได้เกิดเป๋นสัตว์เดรัจฉาน บางเตื้อก็ได้เกิดมาอยู่ในขกูลตุ๊กข์ไร้ ก็ได้จุติต๋ายไป เกิดมาก็มาเป๋นตุ๊กข์อยู่ มาเกิดในขกูลอันรวยก็มี อยู่ในเมืองคนได้หมื่นปี๋แสนปี๋ก็มี บางพ่องก็ไปเกิดในหม้อนรกก็มี ได้ไปทะลงตุ๊กขเวทนาว่าเฮานี่ โอ้ ได้ต้นเตียวไปมาหาตี้สุดบ่ได้ ยามนั้นพระปัจเจกพุทธเจ้าต๋นนึ่งอาศัยเซิ่งก๋านบิณฑบาตในฆราวาสยาวเรือนของเศรษฐีนั้น เศรษฐีผู้เป๋นป้อก็หื้อข้าวน้ำโภชนะอาหารถวายตานแก่พระปัจเจกพุทธเจ้า จายผู้นั้นก็มาคะนิงในใจ๋ว่า โอ้ ข้านี้ได้หื้อโภชนะอาหารตังวัตถาผ้าผ่อนต้อนสบายกระตำไปก็นัก ก็ยังบ่เป๋นสุขมั่นเตี้ยงเตื้อ มานี่ก็ บ่าเดี่ยวนี้นี่ก็ได้ปู๋จาพระปัจเจกพุทธเจ้า มันก็เลยสวะวางลูกเต้าภริยาหื้อแก่ยาจกวณิพกคนขอ ตั๋วมันก็ได้เอาไฟเผาต๋นปู๋จาพระปัจเจกพุทธเจ้าแล้วนี่ นับตั้งแต่หั้นมา มาจังกะละกัปนี่ ศรัทธาญาติโยม นับอ่านได้ 80 อสงไขย มา มาจังกะละกัปก็ได้บังเกิดมีมา ศรัทธาญาติโยมต้านตังหลาย บังเกิดมีมาแล้วนี่ ก็ได้มาคะนิงพิจารณาว่า โอ้ เฮาได้เกิดมาแล้วนี่ ก็เกิดมามีจื้อว่านิทมัตติ นางผู้เป๋นแม่ก็ได้หลับอยู่บ่ตื่น ก็ฝันไปว่าจายผู้นั้นเกิดออกมา นางผู้เป๋นแม่ก็ฮู้ปายหลัง ว่าเป๋นคนตี้มีบุญอยู่ ในกาละนั้นจายละอ่อนนั้นก็ล่ำเปิงดูยังสังขารว่า โอ้ เฮาเกิดมานี่ก็เกิดมาเป๋นอนิจจัง ทุกขัง อนัตตา มีกฎของพระไตรลักษณ์ในธรรมนี่ว่าพระไตรลักษณะ พระไตรลักษณะ หรือว่ากฎของพระไตรลักษณ์คืออนิจจัง ความบ่มั่นบ่เตี้ยง ทุกขัง ความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วบ่ใจ้ต๋น เกิดมาแล้วก็หาเจ้าของบ่ได้ ร่างก๋ายนี้ก็บ่ใจ้เป๋นเฮา เป๋นเจ้าของ อะหยังตังหลายต่างๆ นานาเนี่ย ศรัทธาญาติโยมก็มาล่ำเปิงว่าเกิดมาบางเตื้อก็เกิดเป๋นมนุษย์ บางเตื้อก็ไปเกิดเป๋นเตวบุตรเตวดา บางพ่องก็ไปเกิดเป๋นอสุรกาย หาความสุขบ่ได้ อบายตังสี่นี่หลงอย่างว่าเล่นน่ะ กิเลส 1,500 อยู่ในอายตนะตังหกนี่ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นี่ อายตนะตังหกนี่ เกิดขึ้นมาก็มีกิเลสตังหลายเกิดขึ้นมา ต๋าหันรูปก็เป๋นกิเลส หูได้ฟังเสียงก็เป๋นกิเลสนะ เพราะว่าถ้าฟังแล้วมีความอยากก็เป๋นกิเลส แต่ว่าฟังธรรมะของครูบาอาจ๋ารย์ตี้ได้นำมาออกอากาศหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังนี่มันบ่ใจ้กิเลส แต่ว่าเป๋นความสุขเนาะ สุขอกสุขใจ๋ตี้ได้ฟังธรรม ศรัทธาญาติโยมต้านตังหลาย จายคนนั้นก็มาพินิจพิจารณาอย่างเนี้ย ก็เลยตัดยังราคะ โทสะ โมหะ มานะ ทิฏฐิ ก็ได้เถิงสุข ปาเอาต๋นตั๋วเข้าไปสู่ยังมหานิรพาน ป๊นจากกำว่าเกิด ป๊นจากกำว่าแก่ กำว่าเจ็บ กำว่าต๋าย พยาธิ พยา มรณะ นี่ก็ล่วงป๊นหมด นี่ศรัทธาญาติโยมต้านตังหลาย เมื่อนั้นนี่ มาแถมกัปนึ่งก็จื้อว่า ตั้งแต่เก๊ากัปจื้อว่ามัจจังกะละกัป นับอ่านได้ 12 อสงไขย ก็มีจื้อว่านิลวัตตกัป จายคนนั้นก็เกิดมาเป๋นลูกพญาต๋นนึ่ง จื้อว่าวุฒิภูตกุมาร อันว่าเกิดมาแล้ว ส่วนว่าเข้าของสัมปัตติแก้วแหวนแสนสิ่ง ตังเสื้อผ้าตังหลายก็มีนัก เพราะว่าเกิดในตระกูลเป๋นกษัตริย์ เกิดในลูกของพญา หาตี้จักมาเปรียบเตียมบ่ได้ หัวเมืองตังหลายก็เข้ามานบน้อมขับไหว้ เอาบรรณาการมาถวายหื้อแก่พระราชาวุฒิภูตกุมาร พญาวุฒิภูตกุมารต๋นป้อนี่ ก็เลยมาฮักยังลูกตั๋วเก่า ก็หามายังนาฏกัญญาอันโสภาเลิศแล้ว มาเป๋นนางแก้วบริวาร ในธรรมเปิ้นได้อธิบายว่า ก็ไปเซาะหานางนาฏสนมเอามาเลี้ยงเอามาดู ลูกของตั๋วเก่าคือวุฒิภูตกุมาร กันว่านางตังหลายนี่ ได้มาดูแลแล้ว กุมารนั้นใหญ่ขึ้นมาก็มาล่ำเปิงแถมละ ศรัทธาญาติโยม มาล่ำเปิงเถิงตุ๊กข์ตี้มาในหลายแสนโกฏอสงไขย ว่า โอ้ เกิดขึ้นมาก็ตึงมีตุ๊กข์อยู่ เมื่อมีตุ๊กข์แล้วจะเยียะจาใดตี้จะมีความสุข ก็มาล่ำเปิงอยู่หั้นไป ใจ้ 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 กันว่ากูนี้ได้อดกลั้นเข้า ถลาบต่อเต้าเสี้ยงจีวิตนี่ กันว่าต๋ายไปแล้วก็คงจะป๊นก้าย เจ้ากุมารก็เลยอดกลั้นเข้าอะ ศรัทธาญาติโยมต้านตังหลาย อดกลั้นเข้าบ่กิ๋นข้าว นางกัญญาตังหลายก็ได้มาถามว่า เยียะใดบ่กิ๋นข้าวกิ๋นน้ำ ก็เลยบอกไปว่า โอ้ บ่าเดี่ยวนี้นี่ กันว่ากิ๋นข้าวกิ๋นน้ำก็เป๋นกิเลส เกิดมาก็มาต๋าย ต๋ายเกิด เกิดต๋ายอยู่อั้นน่ะ บ่ป๊นจากภาวะอันเป๋นคนสักเตื้อ บ่ป๊นจากภาวะอันเป๋นสัตว์ บ่ป๊นจากภาวะอันเป๋นสัพพะนานาตี้เกิดมาในโลก ขนาดเป๋นเตวดาก็ยังบ่ปอใจ๋ ก็ยังมีตุ๊กข์อยู่ เพราะฉะนั้นนี่ต้องป๊นจากหมู่นี้ ก็ไปเกิดในอมตะมหาเนรปาน กันว่าได้ว่ากั้นข้าวอยากน้ำอย่างอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย นางนาฏสนมตังหลายได้ยินอย่างอั้นแล้วก็อู้ศีลอู้ธรรมหื้อฟังเนาะ ศีลห้าศีลแปดมันดีจาใด อะหยังจาใด ก็อธิบายอานิสงส์ของก๋านฮักษาศีล หลังจากนั้นนางกัญญาตังหลายก็ปากั๋นมาฮักษาศีลภาวนาเสี้ยงทุกคนทุกคน กันว่าเขาหมู่นั้นได้ต๋ายจากโลกนี้ก็ได้นำเอาต๋นตั๋วไปเกิดในสวรรค์จั๊นฟ้าเลิศอมตะมหาเนรปาน หลังจากนิรวัตตกัปผ่านป๊นไป ก็มีสุนทรกัปมาบังเกิดได้ก๋ำเนิดมา คนก็ได้มีอายุได้ล้านปี๋เป๋นขนาด วุฒิภูตราชก็ได้เอาจาติมาเกิดเป๋นลูกพราหมณ์ มีตั๋วต๋นอันเลางาม ยามเมื่อเจ้าได้เกิดมา คนตังหลายสัตว์ตังหลาย อันเป๋นศัตรู๋ก็มาเอ็นดูขุนนา ศรัทธาญาติโยมต้านตังหลาย มาเอ็นดูขุนนา มาฮักมาแปงยังลูกพราหมณ์คนนั้น แล้วก็ว่ามาล่ำเปิงว่า โอ้ อันว่ากูนี่อย่าได้ไปกิ๋นนมแม่ เพราะว่ากิ๋นก็ต๋าย บ่กิ๋นก็ต๋าย ก็เลยลวดบ่กิ๋น ศรัทธาญาติโยม นางผู้เป๋นแม่ก็มากึ๊ดคะนิงว่า โอ้ ลูกเฮานี่ยังบ่สามารถตี้จะกิ๋นนมได้เนาะ ลูกของเฮาก็บ่กิ๋นนม เอ๊ะ มันจะเป๋นจาใด ล่ำเปิงว่า โอ้ กันว่าบ่กิ๋นนมก็ถ้าได้จำระสะสางปรนนิบัติปัดปู โอ้ ถ้าจะเป๋นต๋นมีบุญก้า นี่ศรัทธาญาติโยม ก็มาพิจารณาดังอี้ อันนี้ก็เป๋นธรรมผูกถ้วนห้า ปฐมมูลมูลี มูลบ่มีมูลีบ่เกิด ผูกถ้วนห้า อาตมาภาพก็ได้ขยายเนื้อความหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแล้ว เพราะฉะนั้นนี่ เฮาต้านตังหลาย อย่างตี้ว่าตะกี้ เกิดมาก็เพื่อต้องก๋านบุญเนาะ เกิดมาก็เปื้อต้องก๋านบุญ เฮาต้องอาศัยบุญในก๋านเกิด ศรัทธา ถ้าเฮาบ่มีบุญ เฮาก็บ่สามารถตี้จะมาเกิดเป๋นคนได้ อาจจะไปเกิดเป๋นสัตว์เดรัจฉาน บางเตื้อไปเกิดอยู่ในหม้อนรกตกอเวจีอะ ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้านตังหลายเป๋นจาวพุทธนี่ต้องอาศัยบุญ บุญนั้นคืออะหยัง ศรัทธาญาติโยม เมื่อเอ่ยเถิงบุญใผๆ ก็อยากจะได้ คนโบราณมีความเจื้อถือว่าบุญตี้ทำไว้ได้ถูกจดลงในบานประตู๋แห่งเมืองสวรรค์ และบาปตี้ทำไว้ก็ถูกยมบาลได้จดบันทึกไว้ในบัญชีหนังหมา เมื่อต๋ายไปแล้วก็จะถูกอ้างหลักฐานมายืนยันว่าใผทำบุญหรือว่าทำบาป คนโบราณเจื้อว่า เจื้อในเรื่องนรกสวรรค์ ทำอะหยังก็กั๋วบาป คนสมัยใหม่บ่าเดี่ยวนี้น้อยคนตี้จะเจื้อว่านรกสวรรค์มีแต๊ ทำอะหยังไปก็บ่ค่อยตี้จะกั๋วบาปกั๋วกรรม แต่คนส่วนมากนี่ยังอยากได้บุญ บ่ต่างอะหยังกับคนโบราณ แต่ถ้าจะตั้งปัญหาถามว่าบุญคืออะหยัง ตอบได้ก็บ่ค่อยถูกต๋าใดว่าบุญคืออะหยัง กำว่าบุญนี้เป๋นจื้อของความสุข ความหมายว่าคนใดมีความสุขคนนั้นเป๋นคนมีบุญ ความสุขของคนเกิดได้ด้วยหลายตาง คนมีร่างก๋ายแข็งแรงสมบูรณ์ บ่มีโรคภัยไข้เจ็บมาเบียดเบียนก็จื้อว่าคนมีความสุข คนมีโภคทรัพย์สมบัติได้ฮับความสะดวกสบายในเรื่องต่างๆ นานา อยู่กิ๋นก็หื้อจื้อว่ามีความสุข คนตี้มีภริยาดี มีสามีดี บริวารดี จื้อว่าคนนั้นมีความสุข คนมีความสุขเหล่านี้จื้อว่าเป๋นคนมีบุญ ความสุขตี้กล่าวมานี้เป๋นความสุขส่วนผล คนบางคนมีความสุขใจ๋เมื่อได้ฮับสิ่งใดสิ่งนึ่ง เจ้นว่าได้ลาภ ได้ยศ ได้จื้อ ได้เสียง แต่ว่าบางคนมีความสุขใจ๋เพราะว่าได้ทำประโยชน์ ทั้งๆ ตี้บ่ได้ฮับผลในก๋านตอบแตนแต่อย่างใด บางคนมีความอิ่มใจ๋ในสุจริตธรรม คือเมื่อนึกเถิงก๋านกระทำตี้เป๋นสุจริตตางก๋าย ตางวาจ๋า และก็ตางใจ๋ ตั๋วเก่าก็มีความสุข ความสุขอย่างอี้นี่จัดเป๋นบุญ และก็เป๋นบุญตรงต๋ามหลักกำสอนในพระพุทธศาสนา เพราะว่าบุญส่วนนี้เป๋นบุญตี้ทำหื้อใจ๋มีความใสสะอาด ทำหื้อใจ๋มีความปลอดโปร่ง ปลอดโปร่ง ปราศจากเวร ปราศจากภัย กำว่าบุญเป๋นตี้เปิ้งของสัตว์นั้นก็หมายเถิงว่า มีความอบอุ่นใจ๋ มีความมั่นใจ๋ในผลของความดีตี้ได้ทำไว้ ร่างก๋ายต้องมีบ้านเป๋นตี้อยู่อาศัย หื้อความอบอุ่นฉันใด จิตใจ๋ต้องมีบุญเป๋นเรือนตี้พักอาศัยฉันนั้น ในบางตี้ต้านเปรียบบุญเหมือนกับญาติตี้เฮาสนิท เหมือนมิตรตี้เฮาฮัก ในเวลามีก๋านงานก็ดี ในเวลามีภัยอันตรายก็ดี คนเฮาย่อมต้องก๋านมิตร ยิ่งในเวลาเดินทางตี้เปลี่ยวทุรกันดารก็ยิ่งต้องก๋านมิตรยิ่งขึ้น แม้ญาติมิตรจะสามารถหื้อความอบอุ่นได้ดังกล่าวก็ต๋าม ก็ยังสู้ความอบอุ่นตี้เกิดจากบุญ คือความดีตี้ตั๋วเก่าได้ทำแล้วบ่ได้ บุญย่อมหื้อมีความเบา มีความสบายติดต๋ามตั๋วเก่า คนตี้ทำเหมือนเงา บ่ต้องแบกต้องหาม บ่ต้องเป๋นห่วงคอยเอาอกเอาใจ๋เหมือนญาติมิตร นอกจากบ่ต้องเป๋นห่วงบุญแล้ว บุญยังหื้อความคุ้มครองป้องกั๋น หื้อป๊นจากภัย หื้อไก๋จากเวร จะอยู่ตี้ไหน จะทำอะหยัง ก็เป๋นยาเสน่ห์ หื้อคนฮักคนชอบ เป๋นตังร่มตังเงา หื้อคนอื่นได้พักอาศัย เหมือนกับต้นไม้ใหญ่ใบหนา เป๋นตี้พักอาศัยของฝูงหวีดหกนกก๋า ฉะนั้น คนมีบุญจึงเป๋นตี้ปรารถนาของญาติมิตรของสังคม และก็ของชาวโลก ความสุขนี่จะหาได้ตี้ใด ศรัทธาญาติโยมต้านตังหลาย บรรดาสรรพสัตว์ตังหลาย ตังมนุษย์แล้วก็สัตว์เดรัจฉาน จะต่างกั๋นโดยฐานะใดก็ต๋าม ต่างปรารถนาความสุขตวยกั๋นตังหมดตังสิ้น ความสุขตี้ต่างกั๋นก็ต้องปรารถนากั๋นก็คือตี้อยู่ของมันอยู่ตี้ไหน เรื่องนี้ก็มี ต่างๆ นานา มีหลายกำตอบต๋ามความฮู้สึกนึกกึ๊ดตี้ตั๋วเก่าปอใจ๋ แต่ส่วนใหญ่ของกำตอบก็คงจะไปรวมจุดอยู่กับตี้ความร่ำรวย เพราะอำนาจของความร่ำรวยสามารถบันดาลความสุขหื้อได้ทุกสิ่งทุกอย่าง แล้วก็บันดาลสิ่งตระการต๋าตังหลายตี้มีอยู่ในโลกนี้ เป๋นสิ่งตี้บันดาลขึ้นมาด้วยอำนาจแห่งเงิน บ้านหลังใหญ่โอ่อ่าโอ่โถงก็เป๋นผลสืบเนื่องมาว่ามีเงิน มีรถเก๋งคันงามวิ่งไปมาก็เพราะว่าได้มาจากเงิน เพชรนิลจินดาเฮามีนัก เสื้อผ้าอาภรณ์อันสวยงามก็เพราะว่ามีเงินเป๋นเหตุ คนตี้ได้ฮับเกียรติในสังคมก็คือคนมีเงิน มีกำกลอนนึ่งได้กล่าวเถิงอำนาจของเงินว่า ในมนุษย์สุดดีที่มีทรัพย์ เขายอมนับว่าเลิศเชิดสมัย จะยกเท้าก้าวย่างไปทางใด คนทั่วไปเกรงขามเพราะนามดัง ต๋ามกำตี้ได้อู้มานี้ตังหมดจะหันได้ว่า เงินสามารถจะบันดาลทุกสิ่งทุกอย่างหื้อได้ ก็น่าจะตอบปัญหาได้ว่าความสุขอยู่ตี้เงิน หรือว่าความสุขอยู่ตี้ความร่ำรวย ถ้าจะกึ๊ดอย่างหื้อลึกหื้อซึ้งหื้อยาวไปนี่ ก็จะปะความจริงว่ากำตอบนี้หาใจ้เป๋นกำตอบตี้ถูกต้องสมบูรณ์ดังอั้น เพราะว่าอะหยัง เพราะว่าบางคนนอนไห้อยู่บนบ้านตี้หลังใหญ่ก็มี บางคนนั่งอยู่บนรถเก๋งคันงามด้วยความตุ๊กข์ระทมขมขื่นใจ๋ก็มี บางคนแต่งตั๋วงามเสื้อผ้าอาภรณ์อันสวยงามประดับด้วยเพชรนิลจินดาอันหรูหรา แต่ในใจ๋ฮ้อนระอุหัวอกแทบจะระเบิดก็มี ดังนั้นเงินทองหรือว่าความร่ำรวยก็หาใจ้แดนแห่งความสุขเสมอไป คนตี้ไร้ทรัพย์หาใจ้ว่าจะเป๋นคนตี้ไร้ความสุขเสมอไป คนตี้บ่มีทรัพย์แต่ไร้คุณธรรม มีความตุ๊กข์ยิ่งกว่าคนตี้ไร้ทรัพย์แต่มีคุณธรรมอยู่บ่น้อย ความสุขแล้วก็ความตุ๊กข์บ่ได้อยู่ตรงตี้ว่ามีทรัพย์หรือว่าบ่มีทรัพย์ แต่ความสุขแล้วก็ความตุ๊กข์อยู่ตรงตี้ว่าเฮามีธรรม หรือว่าบ่มีธรรม อันนี้ต่างหาก เงินทองเป๋นของก๋าง ทุกคนมีสิทธิ์ตี้จะเป๋นเจ้าของ ปัญหาสำคัญขึ้นอยู่กับความเป๋นเจ้าของนั้น คือก่อนตี้เฮาจะเป๋นเจ้าของเงินทองนั้น เฮาจะเป๋นด้วยอาก๋านอย่างใด ถ้าแสวงหามาได้ด้วยน้ำพักน้ำแรง ด้วยสติก๋ำลังความสามารถในตางสุจริต เงินทองตี้ได้มาเป๋นของบริสุทธิ์สะอาด เงินทองตี้บริสุทธิ์สะอาดนี้ ก็เป๋นพื้นฐานเสริมสร้างความสุข ความสุขก็อยู่ตี้คุณธรรม เมื่อเป๋นเจ้าของเงินทองตี้บริสุทธิ์สะอาดแล้ว ต้องทำใจ๋หื้อดีกับฐานะตี้ตั๋วเก่าเป๋นอยู่ เพราะว่าความมั่งคั่งของคนเฮาบ่เหมือนกั๋น บางคนมีนัก บางคนมีน้อย ความสุขย่อมมีได้ต๋ามฐานะ ถ้าจะหาความสุขต๋ามความอยากแล้ว ย่อมจะหาบ่ได้เลยในชีวิตนี้ ก็เพราะว่าอะหยัง เพราะว่าชีวิตของเฮานี่ตี้สุดของความอยากบ่มี ผู้ตี้แสวงหาความสุขจากความอยากจะบ่แตกต่างอะหยังกับผู้ตี้วิ่งได้ไล่จับเงาของตั๋วเก่า อันนี้ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเฮามีบุญ เมื่อมีบุญแล้วก็มีธรรม เมื่อมีธรรมแล้วก็มีสุข เพราะฉะนั้นก๋านทำบุญ ก็จะไปน้อยใจ๋ตั๋วเก่าว่า เออ เฮาเกิดมาจาตินี้ คนอื่นเนาะเปิ้นทำบุญ เปิ้นตานกฐิน อย่างเงี้ย หน้านี้เป๋นหน้ากฐิน ศรัทธาญาติโยม ตานกฐินเป๋นหมื่นเป๋นแสน เฮายังบ่มีบุญได้ตานกับเปิ้น เฮายังบ่มีเงินแสนเงินหมื่นได้ตานกับเปิ้นเนี่ย น้อยๆ ใจ๋ ศรัทธาญาติโยม เฮาก็ต้องดีใจ๋กับฐานะว่า โอ้ อย่างน้อยเฮาเกิดมาเป๋นบุญ ถ้าเฮาไปเกิดเป๋นสัตว์เดรัจฉาน ก็บ่ได้สร้างบุญ บ่ได้ตานกฐินน่ะ ศรัทธาญาติโยมต้านตังหลาย เออ เฮาดีแล้ว เฮาเกิดมาเป๋นคน เฮาก็ยังมีบุญอยู่ เถิงแม้ว่าเฮาบ่ได้สร้างบุญหลายหมื่นหลายแสน แต่เฮาก็เอาเงินเอาคำตี้บริสุทธิ์ เอามากิ๋นมาตาน มาสร้างบารมีตาน อันนี้เฮาก็ถือว่าเป๋นบุญแล้ว ศรัทธาญาติโยม เฮาตานต๋ามฐานะ ต๋ามตี้เฮาบ่ได้เบียดเบียนตั๋วเก่า อันนี้เฮาก็ได้สร้างบุญหื้อกับตั๋วเก่าแล้ว ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ฝากไว้นะ ศรัทธาญาติโยมจะไปน้อยอกหมองใจ๋ว่า โอ้ เกิดมาจาตินี้หยังมาตุ๊กข์ เกิดมาจาตินี้หยังมาบ่มีเงินบ่มีคำ มันมี ศรัทธาญาติโยม แต่มันมีบ่หลาย เพราะฉะนั้นจะไปว่าบ่มี มีก็ว่ามี โอ้ มีกะ แต่มันมีบ่หลายอย่างเปิ้นนี่ ถ้าเฮาว่าบ่มีเนี่ย ศรัทธาญาติโยมก็ถือว่าเฮาเป๋นก๋านจุตั๋วเก่าก็มีหรอก แต๊ๆ สตางค์ในกระเป๋าก็มี แต่มันมีบ่หลาย เพราะฉะนั้นความสุขบ่ใจ้ตี้เงินตี้ทอง ศรัทธาญาติโยมต้านตังหลาย ความสุขบ่ใจ้ตี้ตำแหน่งหน้าตี้ ความสุขตี้แต๊จริงก็คือก๋านเข้าใจ๋ธรรมะ ธรรมะคือธรรมชาติ ศรัทธาญาติโยมเข้าใจ๋ธรรมชาติ เข้าใจ๋ตั๋วเก่าว่า โอ้ เฮาเกิดมาจาตินี้บ่ร่ำบ่รวยอย่างเปิ้น ก็เพราะว่าจาติก่อนนี้เฮาอาจจะหื้อตานน้อยล้ำไป เฮาเกิดมาจาตินี้บ่งามอย่างเปิ้น ก็เพราะจาติก่อนเฮาอาจจะบ่ได้ฮักษาศีลอย่างแต๊จริง เฮาเกิดมาจาตินี้ โอ้ มีผญาปัญญาหลวกบ่เต้าเปิ้น ก็เพราะว่าจาติก่อนเฮาบ่ได้เมตต๋าจ๋ำเริญภาวนา เฮาก็กึ๊ดอย่างเอี้ย ศรัทธาญาติโยม เฮาบ่ต้องไปน้อยอกหมองใจ๋ เข้าใจ๋ธรรมชาติว่า โอ้ เฮาได้สร้างบุญน้อยไป เกิดมาจาตินี้ เฮาก็เลยบ่ร่ำบ่รวยอย่างเปิ้น เฮาก็เลยบ่สวยบ่งามอย่างเปิ้น แต่ว่าถ้าเฮากึ๊ดว่า โอ้ เฮาเกิดมาจาตินี้เป๋นคนตุ๊กข์คนยากคนไร้อนาถา เข้าใจ๋ธรรมชาติ เฮาเร่งทำแต่วันนี้ เฮาก็ฮิไป ฮอมไป ตานไป ทำไป อย่างละเล็กอย่างละน้อย เหมือนกับน้ำ ศรัทธาญาติโยม เหมือนกับโอ่งน้ำ น้ำมันหยดใส่โอ่งวันละเล็กวันละน้อย ลงมาบ่อยๆ ไม่หยุด สักวันนึ่งมันก็เต๋ม อย่างบุญก็เหมือนกั๋น เฮาก็ทำวันละเล็กวันละน้อย ทำบ่อยๆ ไม่หยุด สักวันนึ่งบุญเฮาก็จะเต๋มเนาะ มันก็จะส่งผลหื้อเฮา เฮาทำบุญก็จะไปทวงบุญเนาะ ศรัทธาญาติโยม ก๋านมาทวงบุญทวงคุณนี่ว่า เปิ้นว่าเป๋นผีเปรต ผีเปรตนี่จะมาทวงบุญทวงคุณ จะมาขอบุญขอคุณเนาะ ศรัทธาญาติโยม เพราะฉะนั้นทำบุญแล้วก็แล้วไป ทำแล้วก็แล้วไป จะไปติดใจ๋มันเนาะ เฮาฮอมก็ฮอมไป เปิ้นจะไปสร้างไปแป๋ง เปิ้นจะเป๋นจาใดนั้น บ่ก็ไปกึ๊ดละ ศรัทธาญาติโยม เฮาก็สาธุอนุโมทนา เฮาก็ตานไปต๋ามฐานะของตั๋วเก่าเนาะ เพราะฉะนั้นก็สาธุอนุโมทนา ศรัทธาต้านตังหลายก็ฟังอาตมาภาพ ฟังครูบาอาจ๋ารย์หลายต๋นหลายองค์ตี้ได้สลับสับเปลี่ยนกั๋นมา หื้อธรรมะก็ถือว่าเป๋นบุญ อย่างตี้อาตมาภาพได้อู้ได้จ๋ากับศรัทธาต้านตังหลายว่า เฮามีบุญ เฮาสองฝ่ายต่างก็มีบุญ อาตมาภาพก็มีบุญตี้ยังได้ตื่นขึ้นมาหันโลกอยู่ ศรัทธาต้านตังหลายก็มีบุญตี้ยังได้มืนต๋าผ่อโลกอยู่ อาตมาภาพก็มีบุญตี้ได้มีโอกาสได้มานั่งอู้นั่งจ๋า หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ได้เข้าใจ๋ในธรรมะ เถิงแม้ว่าบ่เข้าใจ๋อย่างนักก็เข้าใจ๋แหมน้อย ก็ยังดีเนาะ ศรัทธาญาติโยมต้านตังหลาย แต่ว่าก็ศรัทธาก็มีบุญตี้จะได้มาเปิดคันนา ได้ยินครูบาอาจ๋ารย์ได้สลับสับเปลี่ยนเอาธรรมะมาอู้มาจ๋า หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังอยู่ อันนี้ก็ถือว่าเป๋นบุญเนาะ ศรัทธาญาติโยม อันนี้ก็ฝาก ก่อนตี้จะลาจากไว้ก็ฝากบุญเนาะ ศรัทธาญาติโยม ในวันเสาร์ตี้ 13 เดือนพฤศจิกายน พุทธศักราช 2564 เจิญจวนต้านผู้ฟัง ผู้มีจิตใจ๋เป๋นบุญเป๋นกุศลได้มาร่วมกั๋น ในก๋านทำบุญทอดถวายกฐินสร้างบารมีตวยกั๋นเนาะ ตี้วัดหริการามสมณะ วัดตี้อาตมาภาพอยู่ได้นั่งออกอากาศอยู่นี่ ศรัทธาตี้ได้สดับฮับฟังเสียงนี้ก็เจิญจวนเนาะ มาร่วมทำบุญกั๋นได้ จะมาวันใดก็ได้ แต่ว่าจะถวายตานในวันตี้ 13 ในเวลา 9 นาฬิกา ก็จะได้ นิมนต์พระเจ้าพระสงฆ์ได้เจริญพระพุทธมนต์สืบโหราจาต๋า หื้อกับคณะกฐิน แล้วก็หื้อกับศรัทธาญาติโยมต้านตังหลายตี้มาทำบุญ แล้วก็ได้ร่วมกั๋นทอดถวายกฐินเนาะ ศรัทธาญาติโยมก็ได้มาร่วมเจริญ ได้มาร่วมกั๋นเนาะ ได้เจริญปอน ได้ร่วมบุญสร้างบุญสร้างกุศลกั๋นในวันตี้ 13 เดือนพฤศจิกายน เวลา 9 นาฬิกาเป๋นต้นไป นี่ก็ฝากข่าวสารงานบุญหื้อกับศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ วันนี้ก็อาตมาภาพก็ได้ประคับประคองเวลามาเกือบจะ 1 ชั่วโมงแล้ว ศรัทธาญาติโยมต้านตังหลายก็จะได้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมไว้แต่เพียงเต้าอี้ วันผัดหน้าก้อยมาปะมาปบกั๋นแถมเน่อ หลังจากตี้จบรายก๋านแล้วก้อยโทรมาเนาะ ศรัทธาญาติโยม ก้อยโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 ก้อยโทรมาหลังจากจบรายก๋านเน่อ ศรัทธาญาติโยม วันนี้อาตมาภาพขอนำรายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสัสดีจุ่งมีแก่ศรัทธาทุกท่านทุกคน อายุ วัณโณ